소민의 고미팅이요 잊지 마 itu 잊지 마 잊지 마 옥수수 강아지 여긴jet 아유 드러워 야호야, 이거 어떻게 할 거야? 야호, 어떡해! 이거 어떡해! 야호야, 어떡해! 발 어떻게 할 거야? 나는 답이 없다. 난리다. 데크에 누워있어? 찝찝해서? 아휴, 멋지네, 우리 탱이. 쭈꾸미, 뭐해? 아휴, 예뻐라, 우리 쭈꾸미. 쭈꾸미. 쭈꾸미는 앉아주려고 일로만 다니는 거야? 야호, 뭐해? 귀여워. 야호야. 야호, 컴온. 귀여워. 야호야, 야호야. 야호야, 야호야. 야호야, 야호야. ging, I will go to a desk. 나은다, naked? 야호야, 우리 쭈꾸미가 생일을 만나 너 못생긴거 아니냐.. 초코 이팔이야? 초코 이발 닦고 있어요 아예 모자래 다음엔 여우철이야? 그래 여우한테 가자 귀여워 목생겼어 이 consigo 귀엽 Eye jumbo 치카치카가 울러 보글보글 퇴도 했다 잘한다 하이 뭐 할까? 잇몸이야 여우가 싫어해 여우만 싫어해 왜? 맛이 없나봐 기름지가 좋아 잇몸이야 잇몸이야 잇몸에 바라는거야 잇몸이 좀 쇼맣어 여러개 먹지 않는다 꼼섬이는 주면 안되 엉망가 지져버려 이거 봐봐 기름이 많아서 안됩니다 손에, 손에 묻으면 지지않아 치즈아 못생겼어 잘같은 것 같아 여기가 너무 잘 먹네 잘했어 쪼꾸미 잘했어 쪼꾸미 잘했어 쪼꾸미 잘했어 쪼꾸미 잘했어 쪼꾸미 여우야 아우 멋지네 우리 꼬미 여우야 아우 멋지네 우리 꼬미 되게 여우 쏘미네 고미탱이 여우 구독,좋아요 눌러주시바 안녕